السلام عليكم ورحمة الله. نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. واتقوا الله إن الله شديد العقاب. صدق الله العظيم. درود شريف পড়ুক্কা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আল্লাহ পাকর দরবারো শুকরিয়া যে রাখালগঞ্জ দারুল কোরআন ফাজিল মাদ্রাসার মাহফিলর শেষ পর্যায়ে আমরা শরিক অইতাম পারছি। আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আমরারে আল্লাহ রাব্বুল ইজ্জতে এক পাকিজা জিন্দেগি সুযোগ দান করছইন। ই জিন্দেগিরে যারা কামনা করছে, যে জিন্দেগিরে খুঁজাইছে, ধনী গরিব, শিক্ষিত অশিক্ষিত, পুরুষ মহিলা, আরবে আজমে, দুনিয়ার মাশরিক থাকি মাগরিব পর্যন্ত যে পাকিজা জিন্দেগিরে খুঁজাইছে, আল্লাহর হাবিবর জিন্দেগির মধ্যে তার জিন্দেগির সমস্ত তর্জ তরিকা পাইছে, কিয়ামত পর্যন্ত পাইব। কউক্কা সুবহানাল্লাহ। আমরার মজুদির কুনু অভাব নাই, স্টক আছে মাল, কিন্তু আমরার দিল ইখানো নাই। আমরার দিল অইলো গিয়া উড়াল দিল, উড়ন্তভাবে আমরার দিল চলের। কিছুটা আমরা সমাজর আগ্রাসনর শিকার, কিছুটা নিজর নফসর ওয়াসওয়াসর শিকার। শয়তানর দুশমনি তো আছেই, দুনিয়ার মোহমায়া তো আছেই, দুনিয়াদার অকলর চঙ্গল তো আছেই। আর মাঝে মাঝে আমরা বালা চিন্তা করি, বেশিরভাগ দোয়া কিতাব দিয়া বাইচ্চাগুতারে হাফিজ বানাইতাম, খালি হাফিজ বানাইলে অইযিবো নি? বাইচ্চাইন্তরে আগে মানুষ বানানির দরকার, যাতে একটা অন্তর সৃষ্টি হয়। কিতা সৃষ্টি হয়? মানুষর একটা আত্মা সৃষ্টি হয়, মানুষর একটা মিজাজ সৃষ্টি হয়। আল্লায় তার বন্দার দিলর বায় চাইন। হাদিস শরীফো আইছে, রোজানা আল্লায় 70 বার তার বন্দার দিল দেখইন। কউক্কা সুবহানাল্লাহ। জাহিরি সুন্দরও সুন্দর, কিন্তু দিলর সুন্দর অইলো গি আসল সুন্দর। এরলাগি সাহাবায়ে কেরাম সম্পর্কে আল্লাহর রসুলে ফরমাইন, "উলাইকাল্লাযীনা ইমতাহানাল্লাহু কুলুবাহুম লিত্তাকওয়া।" আল্লায় এরার অন্তরর পরীক্ষা নিছইন। কউক্কা সুবহানাল্লাহ। কিয়ামতর দিন পরীক্ষাটা অইবো শরীলর ওজন, স্বাস্থ্যর পরীক্ষা নায়। কালা ধলা সব জন্নতো যাইবা। কউক্কা সুবহানাল্লাহ। আল্লায় অন্তরর পরীক্ষা লইবা, যে তুমারে একটা অন্তর দিছলাম, লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা, তুমারে অনুভূতি সম্পন্ন একটা অন্তর দিছলাম এহসাস করবার লাগিয়া, জাগ্রত রাখবার লাগি, তুমার অন্তরটারে তুমি মারিয়া রাখিলিছো। আজকের সমাজো খালি দোয়া চাওয়া অইলে অইতো নায়। বাইচ্চাইন্তরে সব পয়লা যে তরবিয়ত, ইটা অইলো গি মানবিক তরবিয়ত দিতে অইবো। ই যে মাদ্রাসা, মাদ্রাসা শিক্ষা ব্যবস্থা, ইতারা তো হাওলা করি দিলেইলো যে সন্তান মানুষ অইবো, ইলা কুনু কথা নায়। মা বাপর স্কুল অইলো গি সব থাকি বড় স্কুল। মা বাপর শিক্ষা আদব। আদব বলতে আত খসলানির নাম না, আদব বলতে ইটার ব্যাখ্যা লেখছইন যে সব কিছুর হক যথাযথ আদায় করার নাম অইলো গিয়া আদব। আমি যে আয়াত শরীফ তিলাওয়াত করছি, যে আল্লায় আমরার জিন্দেগির তর্জ তরিকা তান হাবিবর জিন্দেগিত দান করি দিছইন, রসুলুল্লাহর এক বড় মুজিজা অইলো কোরআনে পাক। কিলা? এক অইলো কি যে ইটা সরাসরি তান সিনার ভিতরে আইছে, তাইন ইটার একমাত্র সাক্ষী। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। তাইন উম্মি নবী, কিন্তু আল্লায় তানরে 30 পারা কোরআন শরীফ, এমন কিতাব, জালিকাল কিতাবু লা রাইবা ফি, কুনু শক সন্দেহ এই কিতাবর মাঝে নাই। আমরা তো মনে করি যে কিতাব একটা হাফিজ সাব অকলর দায়িত্ব, কোরআন শরীফ হাফিজ সাব অকলর দায়িত্ব না, আমরার বস্তনি বন্দি করি রাখার দায়িত্ব। কোরআন শরীফরে সারা দুনিয়ার মুসলমানে বাটিয়া নিছইন গিয়া। আমার বাটো এক আয়াত পড়ছে, দুই আয়াত পড়ছে, অলা নি কথা? تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا। কুল জাহানরে আল্লায় ফরমাইন, তান হাবিবরে দায়িত্ব দিছইন আল্লায়, কুল জাহানরে আল্লাহর হাবিবে ডর দেখাইতা, ভীতি প্রদর্শন করতা। কোরআন শরীফ জাননেওয়ালার লাগি যেমন, না জাননেওয়ালার লাগি তেমন। না জাননেওয়ালা জাননেওয়ালার কান্দাত থাকতা। ফাসআলু আহলা যিকরি ইন কুনতুম লা তা'লামুন। তুমরা যদি জানো না, তাইলে জাননেওয়ালার কান্দাত যাইতায়, জাননেওয়ালারে জিকাইতায়। কোরআন শরীফ ইলা নায় যে সারায় বাটিয়া নিতা। হর মুমিন মুসলমান যত দুনিয়াত আইছইন, আইবা, পুরুষ মহিলা সবর লাগি, প্রত্যেকর লাগি 30 পারা কোরআন শরীফ আল্লায় দান করছে। প্রত্যেকর কোরআন শরীফরে মানা ফরজ। আর আল্লায় ই জিন্দেগি, পছন্দিদা জিন্দেগি তান হাবিব সাল্লাল্লাহু আলাইহি সাল্লামরে দান করছইন। রসুলুল্লাহর আরক মুজিজা অইলো যে কোরআন শরীফর 30 পারাত যা কিছু আছে সব আল্লাহর নবীর জীবনর মাঝে আছে। কানা খুলুকুহুল কোরআন। কোরআনর সমস্ত আখলাক আল্লাহর হাবিবর মাঝে আছে। কউক্কা সুবহানাল্লাহ। আমি যে আয়াত শরীফ তিলাওয়াত করছি, আল্লায় কইন যে আমার হাবিবে যা কিছু লইয়া আইছইন, তুমরা ইটারে আঁকড়াই ধরো। যেটা থাকি নিষেধ করছইন, ওটা থাকি বাঁচিয়া চলো। সিম্পল আল্লাহর এক নসিহত। তুমরার লাগি আর কুনু আশপাশ যাওয়ার কুনু প্রয়োজন নাই। আমার হাবিবর জীবন, ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। হাবিব কইয়া দেখো, আমারে মানিলাও তুমরা, আল্লাহর মহব্বত পাইলিবায় তুমরা। আমরা তো মুশকিল অইলো কি যে আমরা আতারে ফাতারে চাই, চুম্বকর টানে আমরা গলি যাই। ই জগতর যে অধিক ঠান্ডা, অধিক গরম, তুষার ঝড়, আজকে শুনলাম ভারতর এক রাজ্য ফ্রিজ অইগেছে, আগে শুনলাম, এখন শুনি কিতা ফাটল ধরি ধরি খালি ধস নামের। ইটার মূল কারণ অইলো গিয়া যে আল্লাহর নিজাম যেটা আছে, আল্লাহর প্রকৃতি যেটা আছে, ইগুরে মানষে বদলাইলার। রাইতরে দিন বানাইলার, দিনরে রাইত বানাইলার। সকাল 11টা 12টার আগে কুনু মানষরে ফোন দিতে ডর করে, এখনো উঠছে না। আর রাইত অইয়া হারলে অউ সমান জিনিস দেখউক্কা। ওয়া জাআলনাল লাইলা লিবাসান ওয়া জাআলনান নাহারা মাআশা। আল্লাহর হুকুম, আল্লাহর কানুন। মানুষর শরীলর রিকভারিটা আল্লায় সূর্যাস্ত থাকি লইয়া সূর্যোদয় পর্যন্ত রাখছইন। এর বাইরে মানুষ ঘুমাইলে তার শরীলর রিকভারি অইতো নায়। ক্লান্তি দূর অইয়া শরীল আবার সচল অওয়ার লাগি আল্লায় সূর্যর আলোটারে অফ রাখছইন। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। সমান জিনিস। সকাল 11টাত উঠি যায়, রাইত যদি অবায় 10টাত ঘুমাই যায়, তাইলে ফজর পর্যন্ত ঘুমাইলে ঘুম অইযিবো। কথা আছে না, আছে না? তে মানুষ এইভাবে প্রকৃতির লগে ফাইট করের, জেহাদ করের। এর লাগি যত চেষ্টা করউক, মানুষ জাগা লইতে পারতো না, যত সময় পর্যন্ত আল্লাহর আসমানি ওহিরে অনুসরণ না করছে, আল্লাহর হাবিবর দামন যত সময় পর্যন্ত পাকড়াও না করছে। সাহাবায়ে কেরামে জিন্দেগির সৌন্দর্য বাড়াইছইন কিলা, বলতে তারা উন্মুখ অইয়া থাকতা, উৎসাহী অইয়া থাকতা যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনটারে কিভাবে অনুসরণ করা যায়। যদি তফসির বার করি দেখউক্কা, আল্লায় রসুলুল্লাহর জিন্দেগি আমরার লাগি লাজিম করছইন না, কারণ আল্লায় জানইন আমরা ইটা পারতাম নায়। নবুয়তি জিন্দেগির, নবীওয়ালা জিন্দেগি কুনু সাহাবীর পক্ষে সম্ভব অইবো নি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সওমে ওসাল রাখাত লাগছইন, 10 দিনে এক রোজা, 3 দিনে এক রোজা। সাহাবায়ে কেরামে দেখা দেখি উৎসাহী অইয়া রাখা লাগাইছইন। এরপর দেখা যায় মাথায় ঘুরার। রাসূলুল্লাহ ফরমাইন, "أيكم مثلي، তুমি তাইন আমার ইটা করতায় কে কইছে, আমার লাখান নি তুমি তাইন?" সুবহানাল্লাহ কইতা না? يطعمني ربي ويسقيني। আল্লায় আমারে তান গাইবীভাবে খাওয়াইন, পান করাইন। আল্লায় খাওয়াইতা পারইন না, পারইন না? ইতা বিশ্বাস আমরার মুখো, অন্তরো নাই। আমার বড় মা বদরপুরি সাবর বেটি 14 দিন পরে দরজা ভাঙ্গা অইছে। অউ যে মাইজুম সাব আইয়া বয়ান করি গেছইন, তাইন ভাঙছইন। ইরকম গুসা করছইন, মনে কয় মউত পর্যন্ত তান উপরে পুরা খুশ অইছইন। কইন, "হে আমারে খাওয়ানেওয়ালা নি, আমার আল্লায় আমারে খাওয়াইন।" কুনু আলো বাতাস, পানি, দানা পানি কিচ্ছু সম্পর্ক না করিয়াও থাকতা পারছইন। কোরআন শরীফ বার করি দেও, আসহাবে কহফ 309 বৎসর ঘুম পাড়াইয়া আল্লায় রাখছইন। এবং শুধু রাখছইন না, এরার সম্মান আল্লায় কতটুকু দিছইন। কোরআন আল্লায় সূরা কহফর মাঝে দেখইন যান যে সূর্যরে, সূর্যর আলোয় তারারে ডিস্টার্ব করতো না করি সূর্যর পথ আল্লায় ঘুরাইয়া দিছে। আল্লায় চাইলে পারে নি না পারে না? আল্লাহরে কতটুকু আমরা মানি? মুখ দি তো স্লোগান দেই, কিন্তু অন্তর দি মানার নাম অইলো ইমান। না আমলর নাম ইমান, না মুখর কথার নাম ইমান। একরার বিল লেসানর লগে তসদিক বিল জানান অইতে অইবো, অন্তর দি স্বীকৃতি দেওয়ার নাম অইলো গি ইমান। আল্লাহরে যে মানষে যেরকম করিব মনে করছে, আল্লাহরে এইভাবে পাইছে। আল্লাহর কসম, আইজকুর দিনও আল্লাহ সেই সর্বশক্তিমান, কাদিরে মতলক। আজকের দিনও যদি সেই একিন কোনো মানষে, একিনে মুফন যদি কোনো মানষে পয়দা করতে পারে, আইনুল ইয়াকিন, ইলমুল ইয়াকিন, ইয়াকিনে মুফহম, যদি এই ইয়াকিন পয়দা করতে পারে, তাইলে আজকের দিনও আল্লাহ রব্বুল ইজ্জতে তার বন্দায় সেইভাবে করিব পাইব, কোনো সন্দেহ নাই। 600-700 বছর আগর ঘটনা, কিতাবো লেখছইন যে এক ব্যক্তিয়ে কইল যে কি, "আল্লায় খাওয়াইন কিলা, আমি খাইতাম নায়। আল্লায় খাওয়াইন কিলা?" না খাইয়া জাগাত দুর্বল অইয়া পড়িতা আছে। একদল মুসাফির যাইতরা, কইন যে মানুষটা তো অসুস্থ। চাইয়া দেখইন যে ভুকে মানুষটা একেবারে কাতর অই গেছে, পিয়াস ভুক। তারা চেষ্টা করলা তে দাঁত খবর লাগাই রাখি দিছে। তারা কইন, "আনো, চামচর গুড়ি দিয়া দাঁতরে ফাঁক করো।" পানি ঢালি দিছইন, বেটায় আসি দিছে। আল্লায় খাওয়াইতে চাইলে এইভাবে পথিক মুসাফির দিয়া আল্লায় খাওয়াইতে পারেন। মুসা আলাইহিস সালামরে আল্লায় কইন, "পাথরর মাঝে আঘাত করো।" বারাইলো আরক পাথর, কইন, "আবার ভাঙ্গো।" আরক পাথর, আবার ভাঙ্গো, আরক পাথর। তিন পাথরর মুড়ো গিয়া দেখা যায় যে ফুকও জিতা, তার খানির গাছর পাত্তাও জিতা রইছে। সিজদাত পড়ি গেলা। খাওয়ানেওয়ালা কে? কত মালদার মানুষর প্লেট বউয়ে টান দি নেইন গিয়া, "তুমি রুটি তিনখানর বেশি চাইরখান খাইতায় কেনে?" ডাক্তারে না করছে। কথা আছে না, আছে না? গোস্তর টুকরা খাইতে করি বেটায় লইছে, দেখা যায় বউয়ে টান মারি প্লেট নিছে। ইলা ঘটনা আছে না, আছে না? হুজুর পাক ফরমাইছইন, দুই জিনিসে মানষরে টানিয়া আনে, একটা অইলো তার রিজেকর দানায় তারে টানিয়া আনে, আর একটা অইলো গি তার কবরর মাটিয়ে তারে টানিয়া আনে। আমরা তো জুরে কবর বানাইলেই, জুরে থাকি ইসলাম চাই, জুরে স্লোগান লইলেই কুনু ফায়দা নাই। আল্লাহর দয়া ছাড়া কুনু উপায় নাই। আল্লায় বন্দার অন্তরর যে স্বীকৃতি, ওটারে গছইন, নিয়তর যে বিশুদ্ধতাটা, অউ এবাদতটারে আল্লায় গছইন। কে হারাম খাইতরা, কে না খাইতরা, কে সুদ খাইতরা, কে ঘুষ খাইতরা, ই সমাজ লইয়া যারা বড় উচ্ছ্বাসিত, আমরা সমাজ লইয়া বড় চিন্তিত। কারণ আমরা প্রতিনিয়ত এগুলা ফেস করিয়ার। আজকে এক ইউনিভার্সিটির ভাইস চ্যান্সেলর লাগি আমার কাছে ফোন আইছে। আমার ভাতিজায় ফোন করছইন। সর্বসিদ্ধান্ত ক্রমে আমরা উপনীত অইছি যে আফসোস, মাদ্রাসার প্রিন্সিপাল আমরা বালা কই থাকি দিমু, একটা ইউনিভার্সিটির ভাইস চ্যান্সেলরের মতো কোনো মানুষর মতো মানুষ খুঁজিয়া পাওয়া যায় না। ই দেশো সেদিন এক চুনর ডাব্বা আনাইয়া দেখি 25 টেকার দাম। চুনটা নকল, ভেজাল। কউক্কা চাই, এক ডিবি চুনও খাইবার আমরার কুনু অধিকার নাই নি? দেশ উন্নয়নর জ্বালায় খালি উড়িয়া যার গিয়া, কিন্তু এই দেশো এক বাটি চুন খাইবার, বিশুদ্ধ চুন খাইবারও আমরার কুনু অধিকার নাই। 2 টেকা লাভ করছে চুনো ভেজাল ফুরাইয়া, 2 টেকার লোভে করছে না খাসলতে করছে? এর লাগি কইয়ার আগে শিক্ষিত না, আগে মানুষর তরবিয়ত দেও, বাদে শিক্ষিত বানাও। ই দেশো যারা রডর বদলা বাঁশ হারার, একটা অশিক্ষিত না, সব শিক্ষিত মানুষ। অভাব শুধু মানবতার। আমরা সমাজ থাকি আমাদের শব্দটা সরি যার, আমি আমার, আমি আমার। আমাদের না অওয়া পর্যন্ত মানুষ মানুষ বনতো নায়। মানুষ অউ মানুষ মানুষ বনবো যে মানুষর মাঝে, আচ্ছা, বউক্কা, বউক্কা, পরে মাতুন। মজলিসও ইয়ে করইন না জানো। পারে না তো ইটা, বউক্কা, বউক্কা। দুরূদ শরীফ পড়ুক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। দোয়া চাইতা, মাফ চাইতা। হ্যাঁ। فإذا سألت فاسأل الله। যদি কেউর হক নষ্ট করিলাইন, তাইলে তার কাছে গিয়া মাফ চাইতা। কথা বুঝাইতাম পারছি নি? আল্লাহ রাব্বুল ইজ্জতে আমরার লাগি যে কত বড় এহসান করছইন, যে তওবার দরজা খোলা রাখছইন। না বয়সর কুনু শর্ত দিছইন, না কইছইন যে তিনবার করি বেশি তওবা কবুল করতে না। বন্দারে, তুই ভুল শতবার করলে, হাজারবার করলে আমি তোর ভুলরে মাফ করি দিমু। সুবহানাল্লাহ। কুনু সুসংবাদ পাইতা নায় যে বয়সর উপরে নির্ধারিত, শিক্ষার উপরে নির্ধারিত। আল্লায় আমভাবে তান দয়া দান করি দিছইন। রাসূলুল্লায় ফরমাইন, যে মানুষ অজু করিয়া দুই রাকাত নমাজ পড়লো, সঠিকভাবে অজু করি দুই রাকাত নমাজ পড়লো, আর নমাজ পড়িয়া তার অন্তরটারে আল্লাহর লাগি, শুধু আল্লাহর লাগি খুলিয়া রাখলো, বাকি সবতার থাকি মনরে বিরত করি দিল, আল্লায় তারে অলা নিষ্পাপ করবা, যেমন যে সে মার পেট থাকি জন্ম লাভ করছে। সুবহানাল্লাহ। ইখানো ইলা কুনু কথা নাই, 60 বছরর তাইনও পারবা, 15 বছরর তাইনও পারবা, কউক্কা সুবহানাল্লাহ। কুনু বয়সর কুনু লিমিট নাই। আল্লাহর দয়া এইভাবে আল্লায় দান করছে। আমরার সমাজ লইয়া আমরা এত চিন্তিত, যে এই সমাজ যত বেশি উন্নত, ডিজিটালাইজড, তত বেশি ইমানদারি দূর অর। কথা ঠিক না? ঠিক না? ঠিক। মায়া, মহব্বত, আওলাদর শ্রদ্ধা, ভালোবাসা, এগুলা দূর অই যার। এর লাগিয়া আমরার দায়িত্ব অইলো গি যে আমরা চিন্তা করতাম, ويتفكرون في خلق السماوات والأرض। ফিকির বা টেনশন থাকাটা, ইমানি ইসলামী টেনশন থাকাটা সবচেয়ে বড় সওয়াব। কউক্কা সুবহানাল্লাহ। আল্লাহর নবীয়ে ফরমাইছইন, যে ফিকির করবো, এক মুহূর্তর ফিকির দিয়া 79 বৎসরর ইবাদতর সওয়াব পাইবো। সুবহানাল্লাহ। ফিকিরও তো সওয়াব, কিন্তু আমরার দিল কানরা দিল নাই, বুঝরা দিল নাই, চিন্তার দিল নাই, আমরা পাষণ্ড পাষাণ বনি গেছি। আল্লায় আমরারে হেদায়েত নসিব করুক। আমরা বালা মানষর লগ ধরি থাকতাম, বালা কামো শামিল থাকতাম, অন্তরর মাঝে বালা খেয়ালাত লইয়া চলতাম। কেনে বলতে আল্লায় বন্দার অন্তর বায় চাইন। পরীক্ষা অন্তরর অইবো, গুরুত্ব অন্তররে দেওয়া অইবো। يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। কুন মানুষ থাকি কুন মানষে দুখ পাইছে, কুন মানষে কুন মানষরে কান্দাইছে, ই সবগুলা হকর সাব্যস্ত অইযিবো। মানষর মন না তুলবার লাগি আল্লাহর নির্দেশ, মানষর এলামি না করবার লাগি আল্লাহর নির্দেশ। ولا تصعر خدك للناس। সব নসিহত আমরার সামনে আছে, আমরা কোরআনও পড়ি না, হাদিসও পড়ি না। ওটা অইলো গি আমরার দুর্বলতা। আল্লাহর দয়ার কুনু কমি নাই, তখনও ছিল, এখনো আছে, সব সময় থাকবো। তাইন হামেশা আছইন, ওয়াজিবুল ওজুদ, ওয়াজিবুল ওজুদ, সর্বত্র বিরাজমান, সব সময় আছইন। সুতরাং আল্লাহ রব্বুল ইজ্জতর গুলামি ছাড়া আমরার বাঁচবার কুনু উপায় নাই। আর এই গুলামির আল্লায় আমরারে সামান্য এখতিয়ার দিয়া আমরারে রশি টানাইয়া দিছইন। আমরা খাইতাম না, পিনতাম না, ইলা নায়। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন যে, যদি "لضحكتم قليلا ولبكيتم كثيرا", আমি যা জানি যদি তুমরা জানতায়, তে তুমরা হাসি বাদ দিয়া কান্দিলায় অনে। কেনে বলতে আল্লাহ রব্বুল ইজ্জতে পুঙ্খানুপুঙ্খ রূপে সব হিসাব নিবা, পাকড়াও করবা বন্দা অকলরে। আমরারে এক শরীয়ত আল্লায় দান করি দিছইন। আর আল্লায় কইন, "وما جعل عليكم في الدين من حرج।" তুমরা দুনিয়াত যে সুখ চাইতরায়, ইটা আমার শরীয়তর বাইরে গেলে সুখ পাইতায় নায়, আমার দিনো থাকলে সুখ পাইবা, কারণ আমি দিনর মাঝে কুনু কঠিনতা দিছি না, বুঝা চাপাইছি না। দিনটা আসান। সত্যবাদী মানুষ নিরাপদ। মিছায় মিছারে টানিয়া আনে, এক মিছারে ঢাকতে গিয়া আরো 70খান মিছা মাতে, কথা হাছা নি না হাছা নায়? হারাম খাইলে মানষর দুজখত যাওয়া নিশ্চিত অয়, হালালে মানষর দিলো নূর পয়দা করি দেয়। আমরা কিতা খাইতাম না খাইতাম জন্মগতভাবে লইয়া আইছি না। গরুর বাইচ্চা জন্মর পরে মায় যখন থুড়া একটু সময় বাদে উঠায়, কুনু সুরতে উঠিয়া মার সামনর বান্দো গিয়া মুখ, সামনর ঠেঙ্গর নিচে গিয়া মুখ লাগায় না, লাগায় পিছর ঠেঙ্গর নিচে। ই গরুর বুঝতে বাকি নাই যে আমার লাগি আল্লায় রিজেক তৈয়ার করি রাখছইন আমার মার পিছর ঠেঙ্গর চিপাত। এরে দিয়া দিলাইছে। তার লাগি কুনু স্কুলরও দরকার নাই, কুনু সহবতরও দরকার নাই, কুনু নসিহতরও দরকার নাই। মানুষর মাঝে বিদ্রোহর ভাব আছে, এর লাগি আল্লায় মানষর হেদায়তর লাগি 1.25 লক্ষ নবী রসুল, শতাধিক আসমানি কিতাব ই জমিনো নাজিল করছে। আমরা কিতাব ছাড়ি দিছি, ইটা অইলো যে আমরার সবচেয়ে বড় ব্যর্থতা। হারামর জাগাত হারাম খাইয়ার, সুদ ঘুষ খাইয়ার, কুইনাইন জর শরাবে, কুইনাইন শরাবে কে, আলিম নামধারী অকলর মাঝে ভেজাল তৈরি অইগেছে। ঘুষ দুর্নীতি আইছে, অমানবিকতা আইছে। এগুলা থাকি আমরা বাঁচা দরকার আছে না, আছে না? সুতরাং আমরা অঙ্কুরেই বিনাশ যাতে না হয়, সেই কোমলমতি বাচ্চাদেরকে আমরা সহবত দিতে অইবো, আদব দিতে অইবো। মানষরে আল্লায় তার দুস্ত দুশমন, খানি, খাদ্য অখাদ্য চিনাইছইন না, ইটার লাগি কিতাব পাঠাইছইন, সহবত পাঠাইছইন। কউক্কা সুবহানাল্লাহ। ইলিম আর সহবত দিছইন আল্লায়। কারণ হায়াত, মউত, রিজেক সব কিছু আল্লার নিয়ন্ত্রণো, কুনু বেটার ক্ষমতা নাই আল্লার ই সিদ্ধান্তরে বদলাইতা পারবা নি? কুনু মানষে পারবা? আমরারে থুড়া একটু স্বাধীনতা দিছইন। ক্ষমতার চেয়ার পাইয়া কেউ অপব্যবহার করে, কেনে বলতে তার একটা কম দিনর লাগি তার একটা স্বাধীনতা দিয়া দেওয়া অইছে। আমরা অলা কম দিনর লাগি এক স্বাধীনতা পাইছি, কিতা? যে সিধা রাস্তা আছে, বেঁকা রাস্তা আছে, কুনগুত যাইতায় তুমার ইচ্ছা। অ্যাডভার্টাইজে কইছে না নি, ধূমপান ত্যাগের জন্য আপনার ইচ্ছাই যথেষ্ট। অলা নি কথা? আল্লায় আপনারে শুধু এখতিয়ার দিছইন, ডাইনে যাইতা না বামে যাইতা, ওটা আপনার এখতিয়ার। হাছার লাইনর উপরে থাকতা না মিছার লাইন ধরতা, ইটা আপনার এখতিয়ার। হারাম খাইতা নি না হালাল খাইতা, ইটা আপনার ইচ্ছা। কথা বুঝাইতাম পারছি নি সাব? সারা আমরার এখতিয়ারো নাই। জীবনরে স্বাধীন মনে করি যেলা ফাউলামি আমরা করিয়ার, সব জিনিস আমরার স্বাধীনতাত নাই। সুম্মা ইলাইহি তুরজাউন। একটু রশি ঢিল করি দিছি, কিন্তু ঘুরিয়া আমার কাছে আইতে অইবো। أحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। তারা মনে করে নি যে আমি তারারে বেকার পয়দা করছি, আমি তারারে এমনে ছাড়ি দিমু? أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون। খালি স্লোগান দিয়া ইসলাম ইসলাম করবো, মুখে ইসলাম কইবো, আর মুসলমান দাবি করবো, আর আমি তারে ছাড়ি দিমু নি? আমি তারে পুঙ্খানুপুঙ্খ রূপে যাচাই বাছাই করবো। আল্লার সিসি ক্যামেরা আছে, মানষর হাড্ডিয়ে সাক্ষী দিবো, আতে পায়ে সাক্ষী দিবো, اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। পাও দি যে আটিছইন, কতখান কামাইছইন, পায়ে সাক্ষী দিবো, আতে সাক্ষী দিবো। এরপরে গলিত মাটি বনি যাওয়া সেই গলিত চামড়া থেকে আল্লায় সাক্ষী গ্রহণ করবা। সুবহানাল্লাহ। আল্লায় আবার যে সৃষ্টি করবা, হাদিস শরীফো আইছে, মানষর আঙ্গুলর দাগটাও সঠিকভাবে আবার আল্লায় কায়েম করি দিবা। সুবহানাল্লাহ। যদিও উলঙ্গ অইয়া উঠিবা, কিচ্ছু থাকতো নায়। কারণ হি দিন অইলো গিয়া চিন্তাগ্রস্ততার দিন। সমস্ত যে রিশতা অকল লইয়া আমরা বাড়াবাড়ি করি, আমার ফুয়ারে মারলো কেরে, আমার ভাইরে ধরলো কেরে, হক না হক চিন্তাত নাই। আপনে যদি হক অইয়া থাকইন, তাইলে আপনে ন্যায় বিচার করতা। কথা ঠিক না? ঠিক না? আপনে নির্লজ্জ পক্ষপাত করি দুনিয়াত বউত ছিকাছিকি করছইন, কিন্তু কিয়ামত অউ দিন যেদিন আপনার সমস্ত রিশতা দুশমনিয়ে পরিণত অইযিবো। নাউজুবিল্লাহ। শুধুমাত্র আল্লাহর মায়ার বন্দা অকলর লগে যে তাল্লুক অইবো, মুত্তাকি, পরহেজগার, ওলি অকলর লগে যে সম্পর্ক অইবো, আল্লায় কইন, ই সম্পর্ক নষ্ট অইতো নায়, কিয়ামতর দিনও কায়েম থাকবো। সুবহানাল্লাহ। কারা? বলতে আল্লাহর স্মরণকারী মানুষ। শাহজালাল সাবর মহব্বত ছুটাইবার লাগি বহু বোমা মারা অইছে, কিন্তু মহব্বত ছুটছে নি না বাড়ছে? ইটা শাহজালাল রহমতুল্লাহ আলাইহির মহব্বত, ইটা আল্লাহ রব্বুল ইজ্জতে দান করি দিছইন। কউক্কা সুবহানাল্লাহ। কেনে বলতে কোরআন শরীফ এক আয়াত আল্লায় ফরমাইছইন, "ফাজকুরুনি আজকুরকুম।" আমারে যে স্মরণ করবো, আমি তারে স্মরণ করমু। রাবিয়া বসরির নাম রাখালগঞ্জর মাঠো উচ্চারিত। রাবিয়া বসরি কুনু ট্রাস্টো থইয়া গেছইন না, কুনু একাডেমিও থইয়া গেছইন না, কুনু ওয়াকফ করি থইয়া গেছইন না। আইজকাইল তো মানষে মনে করে, মনে অয় ট্রাস্ট এগু বানাইলে বাপর নাম ইয়াদ রইবো যে না। ইয়াদর মাদ্দা হনো, হেডকোয়ার্টারো যার ইয়াদ জমি গেছে, তার ইয়াদ জমিন থাকি কেউ মিটাইতেও পারতো নায়। কউক্কা সুবহানাল্লাহ। ফাজকুরুনি আজকুরকুম। ও রাবিয়া বসরি, তুমি 42 বছর বয়স দিয়া আমারে ইলা ইয়াদ করছো, তুমার সাধ্য অনুযায়ী তুমি ইয়াদ করছো। মউত অইগেছে, তুমার ইয়াদ বন্ধ অইগেছে। তুমি বান্দি আছলায়, আমি মাবুদর ইয়াদ এখনো বন্ধ অইছে না। সুবহানাল্লাহ। তুমি তুমার সাধ্য অনুযায়ী আমারে ইয়াদ করছো, তুমার সাধ্য আর আমার সাধ্য কি সমান? তুমি তুমার শক্তি অনুযায়ী আমারে ইয়াদ করছো, তুমার ইয়াদর বদলা আমার এখনো জারি আছে, কিয়ামত পর্যন্ত জারি থাকবো। কিয়ামতর দিন আল্লায় তার মায়ার বন্দা অকলর ডঙ্কা বাজাইবো। ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম। ও মহব্বত করনেওয়ালা, আমার মায়ার অকলরে যারা মহব্বত করছলায়, তুমরা কই? অউ ব্যক্তির পরিচয়ে আমরা পরিচিত অইমু। কউক্কা সুবহানাল্লাহ। হনো জিকির অইবো। এরলাগি আল্লাহ রাব্বুল ইজ্জতে হুকুম করছইন, তুমরা সব দুস্তি নষ্ট অইযিবো, সম্পর্ক নষ্ট অইযিবো, তুমরা আমার মায়ার, আমারে ডরানেওয়ালা মানষর লগ ধরিও, সেই মহব্বত কিয়ামতর দিনও কায়েম রইবো। ইয়াউমা ইয়াফিররুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া সাহিবাতিহি ওয়া বানিহি। কোরআন শরীফর ই আয়াতর তফসিরো আছে যে মারে দেখিয়া সন্তান দৌড়িয়া আগুয়াইবো, যে আর যাই হোক আমার মায় আমারে খালি আতে। কিন্তু ইয়াফিররুল মারউ, মায় যখন দেখবো সন্তান, আর এত মায়ার সন্তান যার লাগি দুনিয়াত তার আরামরে হারাম করছে, মুখর লোকমা উঠাইয়া দিছে, নিজর ঘুমরে নষ্ট করি বাইচ্চার ঘুমরে নিশ্চিত করছে, অলা নানি কথাটা? সেই মায় বাইচ্চারে দেখলে পথ ঘুরাইলিবো, ভাইয়ে ভাইরে দেখলে পথ ঘুরাইলিবো, নেকি খুঁজিলায় যদি। সুতরাং কার লগ ধরি থাকতা, কার মায়াত থাকতা, ইতা আল্লায় আমরারে এখতিয়ার দিছইন। আর ওয়াজর মূল সার্থকতা অইলো কি যে অউ জিনিসটা বুঝি লাগবা যে তামাম দুনিয়াদার অকলর পথ ছাড়িয়া আল্লাহওয়ালা অকলর পথো আমরা থাকতাম। আল্লাহ তুমি আমরারে তৌফিক দান। আমিন। অটা অইলো কি নসিহত। কারণ মানষর সহবতে মানষরে বহুত ফায়দা দান করি দিবো। এক সাহাবী গিয়া জিগাইন, "ইয়া রাসূলুল্লাহ, একজনে একজনরে মহব্বত করছে, কিন্তু দেখা সাক্ষাৎ নাই, জমানার বহুত ব্যবধান।" রাসূলুল্লাহ ফরমান, "আল মারউ মাআ মান আহাব্বা।" যে যারে আল্লাহর ওয়াস্তে মহব্বত করিলিছে, কিয়ামতে এখানো পাইলিছে। কত অটো প্রমোশন আল্লায় আমরার লাগি দিছইন। তা আমরা আমরার দিল নিয়তটারে ঠিক করা দরকার, অন্তরটারে ঠিক করা দরকার। আমরা একটা ভালা মানুষর অন্তর আল্লাহ তুমি দান করি দেও, যে অন্তরটা উজালা অন্তর। আর এই অন্তরর ক্ষেত্রে আল্লাহর নবীর সুন্নত যদি আমরা কামনা করি, তে আমরা দেখতাম পারমু যে আল্লাহর নবীয়ে মানষর লগে কিলা সুলুক করছইন। আমরার মুআমালাতো সুন্নত নাই, মুআশারাতো সুন্নত নাই, ব্যবসাতো সুন্নত নাই, ব্যক্তিগত জিন্দেগিতো সুন্নত নাই, ঘরো সুন্নত নাই। আমরা যেমন এক বেসুন্নতি জিন্দেগিত পড়ি গেছি। আইজকাইল কুনু মানুষ লেনদেন করতে তুকায়নি যে আমার নবীর আদর্শ কুনটা, তুকায়নি আইজকাইল। অথচ আল্লাহর হুকুম অইলো, "ওমা আতাকুমুর রাসূলু ফাখুযু।" ই দুনিয়ার লাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় এমন জিন্দেগি দিছইন, যে জিন্দেগি আল্লাহর 16 আনা পছন্দিদা জিন্দেগি। আল্লাহর হাবিবর ত্যাগ, আল্লাহর হাবিবর প্রত্যাশা উম্মতর উপরে যে কতটুকু, আল্লাহ তুমি আমরারে সেই প্রত্যাশা পূরণ করবার তৌফিক দান করো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত আমরার লাগি বড় সৌভাগ্যর বিষয়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত আল্লাহর কাছে সবচেয়ে মায়ার উম্মত। ই উম্মতর মুখর দাম আল্লায় দিছইন, মিছা মাতিয়া মুখর দামটা কমি গেছে। মুরো ইজ্জত আছে, কিন্তু ইজ্জতরে আমরা তুকানিত নাই, আমরা বেইজ্জতির পথে চলি। আল্লায় আমরারে হেদায়েত নসিব করি দেউক্কা, আমিন। অউ মাদ্রাসা মসজিদ তার খেদমতো বালা চিন্তা লইয়া আল্লায় বালা চিন্তা আমরারে দান করতা, বালা কামো আমরারে শামিল রাখতা। শয়তানে মানষরে বালা কাম থাকি ফিরাইবার লাগি বহু চেষ্টা করে। কেউরে হাট মারাই দে, আমরা সিলেট কই না নি হাট মারা। "এ তাইন আমারে ডাকিলা না, আমারে কইলা না, বইবার কথা কইলা না, অউ তাইন গুছা।" ই ক্ষতিটা তুমার অইলো নি না খেদমতর ক্ষতি অইলো? ক্ষতিটা তুমার অইছে। শয়তানর বড় একটা ওয়াসওয়াস অইলো গিয়া মানষরে গুছাত তুলিয়া বা মানষরে অভিমান করাইয়া নেক কাম থাকি দূরে সরাইয়া রাখা। আল্লায় আমরারে হুশ বুদ্ধি দান করুক্কা, সবে কউক্কা আমিন। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। মানষর ডিস্টার্বর কারণ যেন না অয়, স্থান, কাল, পাত্র, যদিও ইটা বাংলা সাহিত্যর শব্দ, স্থান, কাল, পাত্র। বিবেক বিবেচনা না থাকলে মানুষ বড় ক্ষতিগ্রস্ত অইবো। মাইকর আওয়াজ দি মানষরে ডিস্টার্ব করা, ঘুমর মানষরে জাগ্রত করা, ইগুলার সওয়াব আছে না নি? সওয়াব আছে নি তার? মাতইন না কেনে আপনারা? সওয়াব নাই, গুনাহ আছে। মানষর মন তুলা, মানষরে কষ্ট দেওয়া, মানষরে দুখ পৌঁছানি, ইগুলা শক্ত গুনাহ। মানষর লাগি বুঝা বনা বড় সাংঘাতিক গুনাহ। মানষর মনো দুখ পৌঁছানি সাংঘাতিক গুনাহ। ইতার থাকি বাঁচিয়া থাকার চেষ্টা করইন যান। কি রকম ব্যবহার করতা আল্লায় কইছইন, রাসূলুল্লাহর জিন্দেগিত ইগুলা আল্লায় আমরার লাগি শিক্ষণীয় বানাইয়া দিছইন। আমরার সতর্কতার অভাব, আর কিচ্ছুর অভাব নাই। খেয়ালর অভাব, আমরা দুনিয়ামুখী অইগেছি। আল্লাহ, তুমি আমরারে আখিরাতমুখী বানাইয়া দেও। আল্লাহুম্মা আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াসসালাতু ওয়াসসালামু আলা সাইয়্যিদিল মুরসালিন ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া আহলি বাইতিহি আজমাইন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ই গভীর রাইত ঠান্ডার মাঝে তুমার বন্দা অকল বইয়া তুমার রহমতর আশা বায় চাইতরা মাওলা। ই মজলিস থাকি আমরা কুনু ভিখারিরে খালি আতে বিদায় করিও না। আল্লাহ, আমরার দিলো যে ইরাদা আছে, নেক বানাও, পুরা করি দেও। যে দুঃখ আছে আল্লাহ, তুমি দুঃখ দুর্দশা থাকি আমরারে হেফাজত ফরমাও। ইয়া আল্লাহ, মুসিবত জাদা অকলর মুসিবতরে আসান করি দেও। বেরোজগার অকলরে হালাল রুজির পথ খুলি দেও ইয়া আল্লাহ। কর্জি অকলরে করজ আদা করিয়া পরর হক থাকি বাঁচিয়া কবরো যাইবার তৌফিক দান করি দেও বলো। আল্লাহ, আমরার জরুরিয়াতরে তুমার কুদরত দি পুরা করি দেও। আল্লাহ, খাস করি দিনি দরসগাহ, ই মাদ্রাসা বহুদিন যাবত দিনর আলো ছড়াইয়ার মওলা। ই মাদ্রাসার খিদমত করি করি যারা দুনিয়া থাকি বিদায় নিছইন, তারার কবরর মাঝে আল্লাহ রহমতর ঝড়ি বরসাও। আল্লাহ, ই মাদ্রাসার সাহায্যকারী অকলরে দিন দুনিয়ার সাহায্য ফরমাও। শিক্ষার্থী অকলরে আল্লাহ, তুমার দয়া দিয়া তুমি মানষর মতো মানুষ, দিনদারি নসিব করি দেও, এরার জরিয়া ই জমিনরে তুমি উজালা রাখিও। আল্লাহ, কুনু আওলাদ দি কুনু মা বাপরে কান্দাইও না, ও মওলা। আমরারে বাচ্চা কাচ্চা দিছো, তারারে দি আমরার চউখ ঠান্ডা রাখিও আল্লাহ। হাশরর ময়দানো তারারে দেখাইয়া আমরার চউখ ঠান্ডা করিও মওলা। আমরার মাই বাবায় আমরারে বড় আশা করি থইয়া গেছে। আল্লাহ, কলঙ্কি আওলাদ বানাইও না, নিমক হারাম আওলাদ বানাইও না। ইয়াদর তৌফিক দেও, মা বাপর লাগি সওয়াব রেসানির তৌফিক দান করি দেও। আল্লাহ, আমরা বড় বেখবর বনি গেছি, বড় ভুলর জগতো আল্লাহ আমরা পৌঁছি গেছি। আমরারে তুমার দয়া দি আলোর জগতো পৌঁছাই দেও। يا نور النور قبل الأزمنة والدهور، أخرجني يا الله من الظلمات إلى النور. আল্লাহ, খাস করি আমরার অন্তররে তুমি রোশন করি দেও। জাহির লইয়া বড় ব্যস্ত অইছি আল্লাহ, অন্তরর খবর ছাড়ি দিছি। আপনার হাবিবর বাতাই দেওয়া অন্তরখানা আমরারে নসিব করি দেও। اللهم اجعل سريرتي خيرا من علانيتي واجعل علانيتي صالحة. ইয়া আল্লাহ, আমরার তামাম মুশকিলাতরে তুমি আসান করি দেও। আর বড় মেহেরবানি করি আমরারে আপনার হাবিবর উম্মতো শামিল করছো মওলা। বহুত হামলার শিকার আমরা, হাইজেকর শিকার অই গেছি আল্লাহ। আমরার ইমান খানতরে মউত পর্যন্ত কবরো লইয়া যাওয়ার তৌফিক দান করি দেও। আমরার বেকস বিবি বাইচ্চাইন্তরে দিনর উপরে সাবিত কদম রাখিও। আল্লাহ, মউতর সময় আইলে আমরারে কলমার সাথে খাতেমা বিল খায়র নসিব করিও। আল্লাহ, ই মাদ্রাসার যত জরুরিয়াত আছে তুমার কুদরত দি পুরা করি দেও। ফিতনা আহলে ফিতনা থাকি তুমি হেফাজত ফরমাও। আল্লাহ, আজকের মাহফিলরে কবুল ফরমাও। আজকের মাহফিলর খাতিরে ই অঞ্চলর বেকস মুর্দেগান অকলরে তুমি মাফ করি দেও। اللهم ثبت قدمنا يوم تزول فيه الأقدام. يا مقلب القلوب، ثبت قلوبنا على دينك وطاعتك. وأفوض أمري إلى الله. আল্লাহ, মানষে খালি বেমারর দোয়া চাইন। জাহিরি বেমার তো কুনু বেমারও নায় রে বা মাওলা। অন্তরর বেমার আমরার পয়লা দূর করি দেও মাওলা। যার অন্তর সুস্থ অই গেছে, তার মন সুস্থ অই গেছে, তার শরীর সুস্থ অই গেছে। আমরা বানোয়াট বেমার লইয়া বড় চিন্তা করি, আল্লাহ, আমরার বাতিনর বেমাররে তুমি শিফা এনায়েত ফরমাও। ইয়া আল্লাহ, যে খেয়ালাত লইয়া চললে তুমি খুশি, আমরার মনো ভালো খেয়াল তৈয়ার করি দেও, অনর্থক কাম থাকি আমরারে হেফাজত ফরমাও। দিনদারর সহবত দেও, দুনিয়াদারর সহবত থাকি হেফাজত ফরমাও। সুবহান রাব্বিকা, ইয়া আল্লাহ, আমরার বুজুর্গানে কেরাম অকলর দরজাতরে বুলন্দ করি দেও। ইয়া আল্লাহ, বুজুর্গানে কেরাম অকলর সহবত আমরারে নসিব করি দেও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ইখান বুঝইন না আপনি? বই থাকো, কেন বই থাকো? বই রাখো, আপনারা বই রাখো, আপনি চিন্তা করেন না। তো যদি গান বাজনা দিয়া শুরু করতা চাইন, করতা পারো, কুনু অসুবিধা নাই। মাতউক্কা। আজান একামত দিতা নি, সুন্নত না নি ইটা? মনে কইলে গানর আওয়াজও দিতা পারবা, ই স্বাধীনতা আপনার আছে। অউ যে আমি কইলাম, আল্লায় কিছু রশি ছাড়িয়া দিছইন, আপনে চাইলে ডিস্কো কনসার্ট দিয়া আপনে শুরু করতা পারবা। কিন্তু আল্লাহর হাবিবে ফরমাইছইন যে তুমরা আজান দিও, কেনে বলতেন, সর্বপ্রথম দুনিয়াত আওয়ার পরে কর্ণকুহরো আল্লাহর নাম যার হামাইবো, জবান ফুটার সময় যে আল্লাহর নাম লইবো, আর মরতে আল্লাহর নাম লইয়া মরবো, 1000 বছর বাঁচলেও হিসাব ছাড়া আল্লায় তারে বেহেশত দান করবো। আজান দেইন অউ কারণে যে শয়তান বাগিয়া যাইতো, আজান শুনলে শয়তান বাগিয়া যায়। শয়তান কুনু বাজার বেগর ভিতরে অইয়া থাকে না, শয়তান থাকে নাকর নরম জাগার ভিতরে, কানর ভিতরে। এর লাগিয়া মুখেদি হামায়, পায়খানার রাস্তা, পেশাবর রাস্তা বায় হামায়, হামাইয়া রক্তর লগে মিশতো পারে, কউক্কা নাউজুবিল্লাহ। এর লাগি শয়তান থাকি বাঁচবার লাগি, শয়তানরে দূর করবার লাগি আজান একামতর আল্লার নবীর সুন্নত। দেইন যান, কোনো অসুবিধা আছে নি দিতে? ইতা বিদেশ, লন্ডন, আমেরিকার ডাক্তার, অমুসলমান ডাক্তার অকলে, নার্স অকলে তারা সুযোগ দেয়। কিন্তু আপনার স্বাধীনতা আছে, আপনার দিন অন্য কুনটা হুনাইতা চাইতে হুনাইন যান। কমিন্দি কতখান হুনাই দিন যান। পাগলামির আর শেষ, মানে, কতটুকু আর দেখতাম আমরা। আল্লাহ আমরারে সহি সমুজ দান করুক। আসসালামু আলাইকুম।